안녕하십니까. 정하선입니다. 오늘도 제가 쓴 시 한 편을 낭독을 해드리도록 하겠습니다. 코골이 정하선. 아침에 일어나 이불을 개는데 두 동상들 뭔 코를 그렇게 고는가. 코를 어찌나 고는지 잠을 한숨도 못 잤구만. 큰 형님이 입이 찢어질 듯 하품을 한다. 작은 형님이 웃으면서 나는 형님과 동생 코 고는 통에 잠을 통 못 잤는데요. 양옆에서 어찌나 코를 골아대는지 하며 눈을 비빈다. 나는 코를 곤 기억이 없는데 어제 저녁 제사 모시고 술 한잔씩 하고 늦게 자서 잠 깰 일이 없었는데 두 형님들 기차 화통 삶아 먹는 소리에 나 역시 잠을 통 못 잤는데 그래도 자긴 잔 것이지. 잠에도 산봉우리와 골짜기에 있는 것인가. 말도 못하고 그냥 속으로 웃고 만다. 네, 감사합니다. 이 시는 제 시죠. 네, 가볍고 경쾌하게 실려있는 시입니다. 감사합니다.